คือว่าอยู่เฮือนนี่ว่าบ่ได้ไปไสกะ เออ มีแต่ ช่วงตอนเช้า ตอนมันมดมันหยังกะ พันใบทางใบนำมื้อนี้ โดย อันแปนมันจังบ่หก แถวหน้าบ้านนะหยังนี่ มันจังคือ ทางเลย ตอนแรก คือทางน้องสายฝนกะ ถึงมื้อเพิ่นบ่ได้ไปกะ คือว่าไปนั่นกะบอกเพิ่นนั่นแหละ โดย ถึงประตูเฮ็ดบ่ได้กะ ให้ลูกนั่นแหละเฮ็ด เพราะว่าเป็นไผเป็นเฮือนเป็นชานกะ ของน้องสายฝนนั่นแหละจะได้อยู่ โดย เป็นประตูเนาะ เออ นี่ว่าบ่ก่อนได้ เออ ว่า เจ้าสิบ่เฮ็ดกะ เออ เป็นไปบ่ล่ะ เอา แต่พ่อเฮ็ดก็บ่ได้ พ่อเว้าได้ พ่อว่าเขาให้พ่อก็ทำ เจ้าแล้ว โอ้ย พ่อตายไผจะได้ แม่นเจ้าจะได้ แม่น แม่นแล้วน้องสายฝนเด้ เออ เจ้าบ่คิดได้แต่ว่า บอกนำหั้นนะ ทำเฮาบ่บอกก็แฮงบ่จักแหละ เฮือนซานก็ โดย บอกเฮาเฮ็ดอยู่เฮ็ดกิน นงนงน้ำตักใส่ ปัดกวาดนั่นแหละ บ่ได้เฮ็ดให้งามเลยเด้ บ่ได้เฮ็ดให้งามให้หยัง เฮามีแต่บุรบัตรเอา ลมแฮงพี่น้องเนาะ ตั้งกล้องก็จนสิบ่อยู่พี่น้องเอ้ย กราบสบายดี สบายดี FC พี่น้องเบิดทุกคนทุกท่านเด้อเนาะ เอา พ้อกับช่องเบาเผยมื้อนี้พี่น้องเนาะ ก็อยู่ที่หน้าเฮือนหน้าซานของทั้งพ่อตู้โจย และก็น้องสายฝนพี่น้องเนาะ มื้อนี้ถือว่าทั้งบ่าวแสนเพิ่นเนาะ ได้รับหน้าที่เป็นสะพานบุญเนาะ ซื้อข้าว ซื้อแนวอยู่แนวกินนั่นแหละพี่น้องเนาะ แล้วเครื่องครัว มามอบให้กับทางพ่อตู้โจยเนาะ ก็เป็นทางผู้หลักผู้ใหญ่อยู่ทางต่างประเทศพู้นแหละพี่น้องเอ้ยเนาะ ก็คือทางผู้ใหญ่ที่เคยซอยทางพ่อตู้เพิ่นเนาะ ไปได้มาหั่นแหละพี่น้องเนาะ นับแต่เฮือนแต่ซาน ถือว่ามานำกันมื้อนี้ก็เหลือแต่บ่าวต้าผู้หนึ่งเนาะ นั่งอยู่เนาะ เต็มเครื่องเนาะ ไปเข้าไปประตูเพิ่นก่อนพี่น้องเอ้ยเนาะ หลังจากที่ว่ามันบ่ได้เห็นกัน ถือว่าหลายเดือนแล้วเด้เนาะ ก็แต่มาหาน้องลินดา น้องกัญญา ช่วงยามฝนพู้นแหละพี่น้องเอ้ย บ่ได้เข้ามาหาทางประตูเพิ่นเลยเนาะ ถึงว่าเฮาก็แล้วเบิดแล้วพี่น้องเนาะ เฮือนซานบ้านช่อง บ่อนพักบ่อนเซาเนาะ มีแต่ลาวหาอยู่หากิน รับจ้างรับบายเนาะ ทางน้องสายฝนก็ได้ ไปพี่น้องเอ้ย เข้าติดตามนำกันเนาะ สบายดีประตู โอ้ ไล่ยังหลายแท้นี่ ได้ ฮะ ซื้อใหม่แล้ว เออ ว่าเธอบ่เห็นกันแต่โดนเนาะ โดย เฮิงแล้ว เออ เฮิงแล้วเนาะ เออ คิดฮอดคิดถึงอยู่ว่า คิดฮอดคิดถึงอยู่บ่ แต่ได้ว่าเพิ่นมาว่าขุดมันตลอดว่า โอ้ ว่า โอ้ ให้น่ะ อยู่ผู้เดียวบ่มื้อนี้ โดย ช่วยคนไปรับจ้างไปขุดมันเพื่อน รับจ้าง โดย โอ้ เออ เบิ่ง ตั้งกล้องก่อน แล้วถึงมา ลมแฮงเนาะ โอ้ นั่งตู้ก่อน นั่งนำเลยเด้อ นั่งนำเลยเด้อว่ะ โดย บ่ได้พ้อกันโดนเลย โดย ดีมีแฮงอยู่เนาะ โดย คิดฮอดคิดถึงอยู่ว่า โอ้ย เด้ว่า แล้วโทรว่าแซน โอ้ ว่าแซนอยู่ไสว่า คือเห็นมันจักเทื่อว่าขุดมัน พอสิลงขุดนำว่า คนบ่มีเงินนะ ไปทางไหนคุมื้อนี่ อยู่เรือนเสือไปหากิน หากิน ไป หาหยัง เซ อยู่เซ ใส่มองใส่ปลาบ่ เออ ปลา มองใส่เบ็ดใส่หาลาบหมูพร้อมเนาะ เออ มองใส่ฝนเด้ซะ ไปรับจ้างหมู่ รับจ้างหมู่ ไป จ้างยังช่วง เฮ็ดมัน ขุดมัน อ๋อ ตัดอ้อยกวนมัน เพิ่นไปทุกมื้อบ่ เออ ทุกมื้อ มื้อละเท่าไหร่บ่ตุ เขาว่าวันละแสน ยังไปให้เงิน มื้อละแสนพี่น้อง โอ้ ได้เงิน คือว่าอยู่สะดุดเขาจะให้ โอ้ เทื่อก็สะดุดจะหมด มันจ่ายก็ไผจะมัน ก็ตามมัน เนาะ เออ กลุ่มตนเองกับมัน วัยรุ่นพี่น้องเนาะ คนวัยรุ่น เฮาไปเฮ็ดเพิ่นนี่ก็ถือว่า เบิกไปนำ มันก็เฮาเฮ็ดมื้อเด้ โดย เฮาบ่ได้เฮ็ดเป็นรายเดือน เฮาเฮ็ดเป็นรายวันเด้ โดย ว่ากันหมด โอ้ กันว่านั่นแหละ พ่อว่า ลูกเอ้ย ว่าปีนี้ไปแล้ว เฮาไปถางไฮ่ ถางพอได้อันนั้นก็ยา ก็ลูกไปถางไฮ่ โดย เฮ็ดหยังล่ะ อันนี้ใส่มัน ปลูกมัน ปลูกมัน บ่มีเงินมีคำเนี่ย หมู่ขายมันเทื่อละ 2-3 ล้านบุ เออ ถ้าว่ามีดินมีดอนก็พากันไปเฮ็ด กว้าง กว้างบ่ฮ้อมก็ได้ส่ำ ไผอยากถาง อยู่นี่ก็ ไผอยากถางเอาก็ถางในลงเลย ก็บ่ได้ฮู้ว่าห้ามหยังนะ นั่น เออ ขนาดเจ้าดุนั่นนี่หั่น เจ้าจะได้ส่ำนี่ก็ส่ำพุ่น ส่ำเดือนนู่นก็จะเฮ็ดเอา เดี๋ยวแต่เฮา บัดเฮาดุเนาะ เออ ดุ จะได้หาอยู่กระเพาะปุ๊บมาหน่อย เออ ฮอดหน้าพอเสียด นั่นก็พอว่าสิไปปลูกหั้น พาลูกไป มันบ่ไป เขาบ่สิ เขาวัยรุ่นเนาะ พอบ่ไปก็พอสิไปถามมาปี ตอนแรกน่ะเพิ่นมาบ่ โอ้ย เสือก็มา เสือบ่ได้มา นอนพุ้นเลย เขานอนขุดอยู่ดง นอนขุดอยู่ดงพุ้น มันไกลเนาะ เที่ยวไปเที่ยวมา มันสิมา เขานอนขุด มื้อหนึ่งสองมื้อเขามาเทื่อนึง กินข้าวยังมื้อนี้ แล้วสิบ่ได้กินข้าว กินเช้าเลย คืนนี้กินอันนั้นปลา แล้วเช้ามานี่ยังบ่ได้กินบ่ กินแล้ว เออ เดี๋ยวเที่ยงบ่ยังกิน กินผู้เดียว ได้กินหยังเนาะ บ่ได้กินหยัง อยู่ แล้วถ้าเลยมาใส่มาสิมาเลย แล้วถ้า ยังเห็นแจ้งอยู่หรอว่า ตากะ แจ้ง ถอดแว่นของมันอยู่ ถอดแว่นนะ แจ้ง เอา มันตาแดง เอา ช่วงนี้ หรือว่าไปเฮ็ดเวียกงานบ่ คือได้ใดกัน คือช่วงนี้คือผอมลงอะนะ คือจ่อย จ่อยแล้วพอ จ่อยหรือว่าเป็นน้ำ ไอ เป็นน้ำผมยาวบ่ บ่ พอไอ ไอ เป็นไอ ถ้ามันเป็นอย่างนี้ ขอโทษนะ เป็นไอ หากะเป็นนี่บ่ คือเป็นไอ หมดอาทิตย์ปลาย อาทิตย์ปลายเลย เออ 2 อาทิตย์ กินยายาก็บ่ไข้บ่ มันเลยยาชื่อมันยา ชื่อฮักยาอีก 50 พันมื้อนั้น กินก็บ่เซา กินก็บ่เซา บ่เซา บัดอากาศเย็นดึกอยู่นะ ไอ้บ่โธ่ เอาโทษนำ คลำหวานมัน เป็นไงนี่ คลำหวานมันนี่ นี่ตัวนี้แฮงไวตัวนี้ โอ้ ปลาแดกนี่ โอ้ คันคอเลยนี่ พอบ่กิน เฮาก็ใส่อยู่ ใส่ตามเล็กๆน้อยๆนะ แต่ว่าเฮาก็นั่นแหละ มันจนดีเลย พอบ่กิน กินแล้วหมากนาว หมากนาวกับเกลือ เออ ถืกอยู่เนาะ โอ้ เฮา เออ แล้วเงินอยู่ แล้วเงินอยู่เขาเว้า ลูกยังกินหมากนาว ไข้แน่นี่ ไอกัน เอาเสียงหากะมานี่แหละ พี่น้องเนาะ คอแหบ กินน้ำยาจะเป็นแห้งแหบคอ น้ำหมากนาวกับเกลือ ถือว่าบรรเทาอาการไอ โดย ได้ ถือว่าบ่ไอหาย แล้วมามื้อนี้บ่พบพ่อน้องสายฝนเพิ่นพี่น้องเนาะ ไปนะ เอาน้ำก็ถือว่า น้ำพริกมา อันนี้ อันนี้เนาะ โดย นี่มาต่อเลย โดย ตอนนั้นเลยไอ้ที่ แล้วก็ กาแฟเนาะ เออ กาแฟ จะมาให้ทุกก้อนนั่นเนาะ เออ เออ ถือว่าสิเบิดตัวนี้ ตัวนี้มาต่อนี่เนาะ โอ้ สาธุ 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 คุณดีมีแฮง แล้วผู้ใหญ่เพิ่นก็โดนสงสารเนาะ เคยซอยเฮา โอ้ เพิ่นยังซอยเฮือนซอยซานที่นั่นนี่ เออ เพิ่นก็ยังซอยมาตลอด เพิ่นก็ โดย เอาว่าฮักแพงแล้วก็ สาธุ สงสารประตูนี่แหละ โอ้ เขาบ่ได้ยังเพื่อนอยู่ ยังส่งข้าวส่งน้ำอยู่ แย่แล้วลูกเอ้ย เออ แย่ มีแต่ให้ประตูเนาะ อันนี้ก็ คือว่าอยู่เฮือนนี่ว่าบ่ได้ไปไสกะ เออ มีแต่ ช่วงตอนเช้า ตอนมันมดมันหยังกะ พันใบทางใบนำมื้อนี้ โดย อันแปนมันจังบ่หก แถวหน้าบ้านนะหยังนี่ มันจังคือ ถามเลยตอนแรก คือทางน้องสายฝนกะ ถึงมื้อเพิ่นบ่ได้ไปกะ คือว่าไปนั่นกะบอกเพิ่นนั่นแหละ โดย ถึงประตูเฮ็ดบ่ได้กะ ให้ลูกนั่นแหละเฮ็ด เพราะว่าเป็นไผเป็นเฮือนเป็นชานกะ น้องสายฝนนั่นแหละจะได้อยู่ โดย เป็นประตูเนาะ เออ นี่ว่าบ่ก่อนได้ เออ ว่า เจ้าสิบ่เฮ็ดกะ เออ เป็นไปบ่ได้ เอา ขอแต่พ่อเฮ็ดก็บ่ได้ ขอพ่อเด้อ ขอว่าเขาให้พ่อก็ทำ เจ้าแล้วลูกเอ้ย ขอตายไผเลยล่ะ มันเจ้าเลยล่ะ แม่น แม่นแล้วน้องสายฝนเด้ เออ เราบ่คิดได้แต่ว่า บอกนำหั้นนะ คันเฮาบ่บอกก็แฮงบ่จักแหละ เฮือนซานก็ โดย บอกเฮาเฮ็ดอยู่เฮ็ดกิน ห้องน้ำตักใส่ ปัดกวาดนั่นแหละ บ่เฮ็ดให้งามเลยติ บ่เฮ็ดให้งามให้หยัง เฮามีแต่บริบัติเอา โดย เอ้า เถอะ ขี้ฝุ่น โอ้ย เฮาเป็นอาชีพมาตากฝุ่นให้งัวแล้ว นี่ก็พวกอาชีพนี้เต็มฝุ่นเต็มหมด หลายอย่างเนาะ มามื้อนี้เนาะประตูเนาะ โดย เอา ดีใจนำประตูพี่น้องเอ้ยเนาะ ทางผู้หลักผู้ใหญ่เพิ่นซื้อข้าวซื้อทุกสิ่งทุกอย่างแหละ ครอบครัวมาได้อยู่ได้กินข้าวต้มขนม นมเนย อันนี้ก็ของอันนั้นแหละ ของพ่อตู้บ่าวแสน พ่อเพิ่น เออ พ่อเพิ่นนี่ แสน เออ สการ กระต่ายยังแต่มานั่งข้างกระต่ายยัง ขาม ขาม ขามบ่ ขามหวาน นี่นะมันกินข้าวอาจารย์เนี่ย หวาน ไว้ใส่ ไว้ให้ หวานนี่เลย คนข้างเฮือนเอาให้ เออ เราก็เป็นแม่ม่ายกัน เออ แบ่งกันไปแบ่งกันมาสิแล้ว สิ้นไปปลามา เพิ่นยังว่าอยู่ แบ่งกิน หวานเลยมะขามเลย เออ หวานเนาะ นี่แหละพี่น้องเนาะ มาหาประตูโจรมื้อนี้ก็เรื่องมามอบให้ลาวทางบ่าวแสนเนาะ ถือว่าโดนแล้วพี่น้องบ่ได้เข้ามา ถือว่ามาก็ปรับเปลี่ยนไปหลายอยู่เนาะ หลังจากที่ว่าเดินก็คือว่ามีหญ้าพี่น้องเนาะ แต่ว่ามามื้อนี้ก็บ่พบน้องสายฝน พบแต่ประตูเพิ่นอยู่ บ่คือช่วงเฮ็ดเฮือนตอนนั้นเนาะ โดย บ่ได้ผอมลงปานนี้ โดย พอจ่อยลง จ่อยลงนะ อันไปเบิ่งนำหมอเขาก็ว่า ไปเบิ่งหมอหยังล่ะ นำอาจารย์เพิ่นนะ เขาว่า หมอไปไหน ควันเจ้าดีกินนำลูกว่า ให้ลูกผูกแขน ให้ลูกก็ยาวเลย โอ้ ก็เอาผ้าเอาหยังก็ได้แล้วเนาะ เอาผูกแขน เพิ่นเว้าเป็นจั่งใด เพิ่นเว้าว่า ควันเจ้าไปแล้ว เพิ่นว่า ไปไสบัด ไป ลูกไปป่า เพิ่นว่า ไปป่า ให้ฮ้องมาว่า บ่ได้ฮ้องมาจ้ะ นั่นเฉพาะจังหวะชวนลูกชวนเต้าไปทางชวนมันเนาะ ไปป่านี่จ้ะ ให้พ่อให้ลูกอันมันแขนให้ มันก็มันลืมจ้ะ ยา กินข้าวกิน ข้าวบ้านนี่ ไม่คิดหลายบ่ บ่ บ่คิดหยังล่ะ บ่ได้คิดหยังบ่ เห็นบ่ อย่าคิดหลาย เช้านี่ก็ต่อกีตาร์ร้องเพลงทางคนในบ้าน นอนหลับคุมื้อ คุมื้อ กินข้าวก็มื้อติบ มื้อติบ มื้อติบกินจ้ะ มื้อติบ เออ โอ้ ว่าเนาะ ไปหา ก็คือไปหาการ พอไปหาการเครียดเด้ โอ้ มากิน ทางเพื่อนใกล้เคียงกัน เดี๋ยวนี้ลูกบ่มาแล้ว เออ จงไว้ให้เขา บางเทื่อมันละมา มันดึกดื่นเขากิน อ๋อ บ่ได้กินนั่นติ บ่ บ่ได้กินเนาะ เขาเรียกว่ากินเหล้ากินหยัง บ่ ยาแล้ว ยาก็ยาเซาสูบบ่ เซาแล้ว เซาแล้ว ถ้าว่าประตูเป็นไอ ประตูสูบยานี่พิษใหญ่เลย สูบยา แล้ว ยาแล้วนี่ เพิ่นว่าสูบยานะ ยา แล้ว ดีแล้ว ถ้าว่าอยู่ได้คลำได้ก็ดีประตูเนาะ โดย ยาก็บ่ได้สูบอยู่ แล้วกินแต่ข้าว แต่ข้าว เออ มาพี่ก็จนจะค่ำพี่น้องเลย คือว่าบ่ได้มาแล้วนั่น พอโทรใส่ช่องชายชาวชายเพิ่นตอบว่า พอว่าสิขึ้น ขอกินอันสัง อันอาหารกินกับข้าวแล้วสิลงเซ ลงไปการเครียด มื้อนี้ไหน เออ โอ้ สิไปเซพุ้น คือว่านั้นแหละ ประกาศเขียนเนาะ บ่ไปแล้ว เฒ่าแล้ว ตาก็ ไป กลางคืนเห็นหุ่งอยู่บ่กลางคืน เห็น ฮะ เห็น ยันว่าบ่เห็น บ่เห็น ไปเห็นในกลางเว็นแบบกลางคืนไปยิงโคมหยัง ยังว่ามันลายตา บ่เห็น จับเขียดกับคุมผู้เป็นพ่อไปหาจับ มากินเองกันแล้วเนาะ โดย บ่ได้ขายบ่ บ่ บ่ได้ขาย บ่ได้กินเนาะ เออ พอได้กินนั่นแหละ ใส่ลูกก็มันพารับจ้างหมู่ไปพุ่นนี่นะ ว่าอะไรกะ พ่อก็หากินแต่พ่อ ลูกหากินแต่ลูก พอเฮ็ดได้ ได้ก็จงไว้ให้มัน เทื่อมันมาพุ่นมันก็กิน เทื่อมันได้ก็มาพุ่นมันก็เอามาให้กินอยู่แล้ว เท่าไหร่ก็เอามาให้อยู่เนาะ อยู่ ห้องมึงเลยขายได้อยู่บ่ เป็นล็อกต่างหากบ่ ขาย ห้องเป็นเนาะ เออ ล็อก เออ ก็ใจเป็นต่างหาก เออ หัวตัวมันเนาะ พอมันก็เจอเหียเบิดเลย เจอเหีย เออ หมดสี่อันเบิดเลย เอ้า เออ ตั้งยา เจอเหียแล้ว เวลาไปหันไปนี่ได้ค่ะ บ่ได้ล็อกเลยนะ เอาให้ได้บ่ล็อก ปะไว้อยู่มันพุ่นแหละ มันบ่มีแนวล็อก คันล็อกมันเข้าบ่ได้ มันสิล็อกได้ เออ มีแต่ล็อกหัวของล็อกไว้เลยเนาะ เอาตัวนั้นก็เข้าไปย้านแล้ว เอาพี่น้องเอ้ย นั่นแหละ เบิ่งในเฮือนก่อน ห้องประตูโจย อ๋อ พัดลมเตียงนอนแล้ว ผ้าดูมันไงหนึ่งนี่ กลางคืนก็เปิดพัดลมบ่ประตู ฮ้อนบ่ช่วงนี้ บ่ เย็นได้ เย็นบ่ โดย บ่ได้สานติบข้าวติบน้ำบ่เดี๋ยวนี้ ฮะ บ่ได้สานติบข้าวติบน้ำบ่ เออ สานก็มันบ่ได้เฮ็ด แต่ขาดเป็นไอนี่บ่ได้เฮ็ด โอ้ เป็นไอบ่ได้เฮ็ด อันนี้มันเป็นไอแล้วอยู่ เนี่ยหน้าบ้านกับพี่น้องเอ้ย แล้วกกไม้ยาวงิ้วแบบนี้แหละพันออกแล้วนะนี่ โดย เฮ็ดไปนำมือเล็กมือหน่อยแหละประตูเอ้ย ให้มันแปน โอ้ หมู่บางอย่างก็เป็นมากเนาะ ปกไว้อยู่บ่ตัวนี้นะ เออ บ่ มันเป็นเองได้นะ มันเกิดเองบ่ เออ พอหดเลย เอาหมู่มากินเนาะ เออ เนาะ มันแต่งมันเป็นหมากแล้ว พวกหมากม่วงหมากพร้าวใหญ่เบิดแล้วบ่ ห้องน้ำห้องในก็ใช้สะดวกอยู่แล้วว่า เออ เดี๋ยวสิทิ้งไปแล้ว เออ อ๋อ ถือว่าขอบคุณทั้งแม่เพิ่นหลายๆเด้อเนาะ ที่ซื้อข้าวมาให้ทั้งตู้โจย ตู้โจยเราคือสิดีใจแฮงได้มื้อนี้ โอ้ ดีใจแล้ว ขอบคุณเลย เดี๋ยวว่าใช้บ่แซนก็บ่หาร้อยเช้านี่ บ่นี่ไหน ว่ามีเขากินแล้ว โอ้ บ่หานเว้าบ่ บ่หานเว้า เออ เออ เป็นอาหารได้ เอาสมมุติว่า มันเบิด บางเทื่อบ่ได้ ลูกๆบ่ได้มาเด้ บางเทื่อบ่นั่นเด้ซะ เฮ็ดแนวใด ไปหาขอกินในบ้านนี่ ไปหาขออีกแล้ว มันขอ มันบ่มีขอ เอาว่าจะบาดทางน้องเพิ่นจะไปรับจ้างอยู่บ่ได้บ่ เออ บ่ได้ ให้มันซื้อมาแล้วก็ไปเฮ็ดนาเขา เป่าเงินเขาเสีย เงินล้านนึงเขาบ่ให้เขา เออ ไปเฮ็ดนาแหละ ว่าเอาข้าวของเขาแล้วไปเอาเงิน เออ เขาก็บ่ให้แล้ว เขาเอาเงินเนี่ยเนาะ เขาบ่ให้แล้ว ก็เอาเงินเขาล้านนึง ขนาดที่แม่เพิ่นบ่ได้แบบว่า อันนั้นมานี่แม่นเบิดหั่นน่ะ แม่นได้ไปหาขอ ประตูน่าสิไปนะ ประตูเลยแหละ ไป เออ จิบข้าวไปแลกกับเขา เออ ถือว่าโชคดีไปแล้วนี่เนาะ เพิ่นซื้อมาให้ทันนี่เนาะ โอ้ สาธุ คนเด้ คนโดดแล่นใกล้ทางพี่น้องเอ้ย นั่นแหละ คือได้ยินข่าวว่าทางบ่อแสนเว้านะ เพิ่นสิมาเด้ เออ สาธุแหละ แล้วพอเนาะ เออ น่าดีใจ ดีใจบ่ ดีใจนะ แม่เพิ่นสิมาหาเฮือนไปได้บัด เออ สาธุแหละ มาเบิ่งเฮือนเพิ่นเฮ็ดเพิ่นสร้างไว้นี่นะ ให้ประตูอยู่นั่นนี่ สาธุ นี่แต่นี่นะ บุรพัฒน์สถานที่อนามัย โดย ให้มันสะอาดงามตา เพราะว่าแม่เพิ่นน่ะ เพิ่นอยู่ทางต่างประเทศ เพิ่นบ่ได้คือบ้านเฮาเด้ โดย ยังดีแล้วเพิ่นมา ยังดีใจ ดีบ่ เออ ดีใจแล้ว จากช่วงประมาณเดือน 3 เดือน 4 บ่เนาะ ได้ยินทางบ่อแสนบ่เนาะ เพิ่นบ่ได้นั่นติ เดี๋ยวนี้น้อง ถ้าเพิ่นบ่นั่นบ่ บ่ เออ เอาอันกินเหล้ากินยาก็พอทำซ้ำแหละ พอให้พอบ้านบอกให้คนนั้น อย่าแล้ว ตัดเก่าเอาใหม่ ช่วงหนึ่งอันคือว่าไปบวชแม่นบ่ เออ บวชที่ไส บวชวัดนั่นแหละ อยู่จักมื้อ สองสามมื้อเนาะ โอ้ คักว่า มีแต่ว่าดีใจนำ เพราะว่าและอดเบิ่ง เมื่อผู้ใหญ่เพิ่นสิมาหามาเยี่ยมนี่แหละบาดนี้ ตัวจริงๆเลย ผู้เฮ็ดเฮือนเฮ็ดชานให้นี่แหละนี่ โดย เออ อยู่ไกลส่ำใดก็ถือว่าเพิ่นมานี่บุญฮอดจอดถึงกันเด้ สาธุแล้ว มาเห็นบ่อนเพิ่นเฮ็ดเพิ่นหยัง เออ คักเลย เพิ่นเห็นแต่ในโทรศัพท์เนาะ โดย วันนี้สิ ทุกข์ เห็นหมดบ้านหมดเมือง มีแต่พ่อเนี่ยทุกข์กว่าหมู่นี่แหละลูก บ่ ทุกข์แท้ ขนาดตากะบ่มี ช่างก็บ่มี คันว่าพวกลุงบ่ช่วย เพิ่นจะดีเพิ่นบ่ช่วย โอ้ พ่อ ยายว่าไปแต่หึงแล้ว แต่เฮือนน้อยแล้ว มันเว้าแล้ว นี่จ้า สุขการสำบ้านสำเมือง ไปใส่กับหมู่ก็ห้องใช้ ได้เฮือนได้ชานเลย คันแล้วว่าหมู่ก็บ่อายเนาะ ก็บ่เฮ็ดจั่งใด หมู่สาวเอ้ย อยู่จักเลยอยู่แหละ โตบ่มีหยัง สุขา ทางนี้ก็บ่มี ส่งจั่งใด สุขขัดกลคือว่า เพิ่นบ่อยู่เพิ่นหยิบ ไปมาหัวใจเป็นบ้าแล้วว่า น้ำก๊อกน้ำหยังก็หยุมได้สะดวกอยู่แล้วว่า โดย คือเก่า คือเก่าเนาะ โอ้ เอา มีแต่ว่าอยู่ดีมีแฮงเด้อประตูเด้อเนาะ เอ้ย เนี่ย คอยเฮ็ดคอยทำ คอยหาไป ถ้าเฮาบ่หาก็แฮงกระติกกระตำแล้ว เห็นบ่ หาได้ก็ซื้อแนวสำคัญ แนวจำเป็นหั้นแหละ เออ เพราะว่าเจ้าเป็นเงินคำซื้อมาแล้ว ว่าบักเผ็ดเกลือ หรือว่าเอาเกลือยัง แต่ว่าเผ็ดหมด บักเผ็ดได้ แต่ว่า โดย เอา อยู่ดีมีแฮง สู้ๆ เด้อประตูเด้อเนาะ สบายดีเด้อเนาะ เอา โอเค พี่น้องเอ้ยเนาะ สำหรับคลิปนี้ก็ถือว่าดีอกดีใจนำทางประตูเพิ่นเนาะ ที่ว่าทางผู้หลักผู้ใหญ่เพิ่นมาเยี่ยมมายามถึงเฮือนถึงซานเนาะ เอา ได้เบิ่งเวลาแล้วก็คือสิค่ำแล้วล่ะพี่น้องเอ้ยเนาะ ผิดพลาดประการใดกราบขอโทษขออภัยด้วยพี่น้องเด้อเนาะ ฝากเอฟซีพี่น้องติดตามเป็นกำลังใจทั้งบ่าวเผยเด้อพี่น้องเนาะ ก่อนอื่นก็ขอขอบบุญขอบคุณเอฟซีพี่น้องที่เข้ามาติดตามรับชมแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาบ่าวเผยไป สำหรับคลิปนี้ลาพี่ลาน้องไปเด้อพี่น้องเนาะ สบายดี สบายดี